ลักษณะเด่นของเป็ดอีเหลียงเนาะค่ะ ครับ ลักษณะเด่นของเขาก็คือปากส้ม เท้าส้ม ขนขาว สวยงาม สามารถไปเลี้ยงในคาฟงคาเฟ่อิหยังได้เด้อค่ะ ถ้าผู้ใดสนใจก็คือเลี้ยงเพื่อความสวยงาม แล้วก็ได้ถึงไข่เป็ดพร้อม ครับ ที่เลี้ยงอยู่ฟาร์ม 4 เดือนกับอีก 15 วัน เริ่มให้ไข่ฟองแรกนะคะ ค่ะ ผู้ใดเฮ็ดงานประจำก็เลี้ยงได้เด้อค่ะ เพราะว่าขอแค่ว่าเขาให้มีหม่องอยู่หม่องเซา แล้วก็หม่องกินแค่นั้นค่ะ สร้างรายได้จากเป็ดอีเหลียงหนึ่งหลักๆ เลยค่ะ ก็คือได้ไข่ ได้กินไข่ก่อนเนาะ พอเฮาได้กินไข่แล้ว เฮาก็จะขายไข่นะคะ ขายไข่แล้วก็ขายลูกเป็ดนำ แล้วก็ขายเป็ดหนุ่มเป็ดสาว คือเฮาเฮ็ดครบวงจรนะคะ แล้วก็ ครับ ทั้งนี้ทั้งนั้นนะคะ แต่ละเดือนเฮาจะมีรายได้จากการเก็บขี้แกลบขี้เป็ดเนาะค่ะ มากรอกถุงขายนะคะ อาหารลดต้นทุน ครับ อันนี้แล้วแต่พื้นที่เนาะค่ะ บางพื้นที่เพิ่นปลูกหญ้าก็ใส่หญ้าได้ ต้นกล้วยสับได้ เศษอาหาร รำปลายข้าว หมู่นี้ได้เบิดเลยค่ะ แหนแดงนะคะ สวัสดีครับ มื้อนี้พ้อกับผมบ่าวเป็กเกษตรแบ่งปัน มื้อนี้ผมพามาเบิ่งรายได้เสริมจากการเลี้ยงเป็ดอีเหลียง เดี๋ยวไปทำความรู้จักกับเจ้าของฟาร์มเลยครับ ค่ะ สวัสดีค่ะ ครับ แนะนำตัวหน่อยครับ ค่ะ ต้นหอมฟาร์มนะคะ อยู่ที่จังหวัดร้อยเอ็ดนะคะ บ้านหนองหงส์ ตำบลขอนแก่น อำเภอเมือง จังหวัดร้อยเอ็ดค่ะ ครับ ความเป็นไปเป็นมาจั่งใดครับ ถึงมาเลี้ยงเป็ดอีเหลียงนี่ครับ ความเป็นไปเป็นมานะคะ สืบเนื่องมาจากลูกสาวเนาะ ลูกสาวที่เพิ่นมักกินไข่เป็ดนะคะ ทีนี้มักกินไข่เป็ด เฮาก็เลยว่า เฮ็ดจั่งใดเฮาอยากมีเป็ดเป็นของเจ้าของนะคะ เฮาก็เลยสั่งเป็ดมา พอเอามากินอีหลี มันไข่ดีเนาะ พอมันไข่ดี มันก็เลยหลาย หลาย เฮาก็เลยเริ่มขายให้กับไทบ้านเนาะ แถวบ้านเฮา ชุมชน ในชุมชนเฮาก่อน พอขายไปขายมา เขาเจ้าก็เลยอยากได้ลูกเป็ด อยากขยาย อยากมีไข่เป็นของเจ้าของ เฮาก็เลยเข้ามาสู่การผลิตลูกเป็ดค่ะ ทีนี้ ครับผม ลักษณะดี ลักษณะเด่นของเป็ดอีเหลียงเป็นยังไงบ้างครับ อ๋อ ลักษณะเด่นของเป็ดอีเหลียงเนาะค่ะ ครับ ลักษณะเด่นของเขาก็คือปากส้ม เท้าส้ม ขนขาว สวยงาม สามารถไปเลี้ยงในคาฟงคาเฟ่อิหยังได้เด้อค่ะ ถ้าผู้ใดสนใจก็คือเลี้ยงเพื่อความสวยงาม แล้วก็ได้ถึงไข่เป็ดพร้อม ครับ วิธีการเลี้ยงนี่เลี้ยงยากบ่ครับ เป็ดอีเหลียง เป็ดอีเหลียงเลี้ยงง่ายค่ะ บ่มีโรคนะคะ ก็คือเป็ดตัวนี้ก็คือต้านทานโรคนะคะ โดยที่เลี้ยงมา 3 ปีบ่เคยพ้อเลยว่าเป็ดจะป่วยจะหยังนะคะ ครับ อยู่ในฟาร์มเฮาตอนนี้มีเป็ดอีเหลียงจักโตครับ ตอนนี้มีทั้งหมด 300 โตค่ะ 300 ตัว เขาให้ไข่ต่อมื้อนี่ได้หลายบ่ครับ ไข่ 300 โตก็จะมีในส่วนของเป็ดผู้กับเป็ดแม่เนาะค่ะ เป็ดแม่ 250 โต เป็ดผู้ 50 โตนะคะ 250 โตก็จะให้ไข่มื้อละประมาณ 120 ถึง 150 ฟองค่ะ เป็นหยัง เดี๋ยวต้องบอกก่อนว่า คือได้น้อยแท้ 150 จากเป็ด 250 ก็คือเป็ดเฮามันจะมีสี่รุ่น สี่รุ่นมันก็จะผลัดขนเนาะค่ะ ในการให้ไข่ของเป็ดอีเหลียงคือประมาณ 4 ถึง 5 เดือนเขาจะผลัดขนรอบหนึ่ง ผลัดขนคือเขาจะหยุดไข่นะคะ พอหยุดไข่แล้วมันก็จะกลับมาไข่อีกเดือนหนึ่งนะคะ ช่วงที่หยุดไข่มันจะเฮ็ดให้ไข่เฮาลดนะคะ ครับ ตั้งแต่เฮาเลี้ยงมาจากน้อยๆจนให้ไข่นี่จะต้องใช้เวลาอยู่จักเดือนครับ ที่เลี้ยงอยู่ฟาร์ม 4 เดือนกับอีก 15 วัน เริ่มให้ไข่ฟองแรกนะคะ ครับ แล้วพวกอาหารของเขานี่เฮาให้จั่งใดครับ อาหารตอนนี้ที่ฟาร์มนะคะ โดยว่าเฮาเฮ็ดงานประจำนำเนาะ เฮาก็สิให้ง่ายๆ ก็คือหัวอาหารเป็ดไข่ผสมกับข้าวเปลือกค่ะ ที่เฮ็ดงานประจำก็สามารถเลี้ยงได้บ่ครับ เป็ดอีเหลียงนี่ แม่นค่ะ ผู้ใดเฮ็ดงานประจำก็เลี้ยงได้เด้อค่ะ เพราะว่าขอแค่ว่าเขาให้มีหม่องอยู่หม่องเซา แล้วก็หม่องกินแค่นั้นค่ะ ครับ จำเป็นจะต้องมีสระน้ำให้เขาบ่ครับ สระน้ำจำเป็นบ่นะคะ น้องอยากขึ้นมานะคะ สระน้ำของเฮานี่ก็คือเฮามีนะคะ แต่ว่าถ้าผู้ใดบ่มีสระน้ำ เลี้ยงน้อยๆ เลี้ยงไว้คาฟงคาเฟ่ เลี้ยงถ่าเก็บไข่ เฮาเลี้ยงคือไก่ไข่ก็ได้ค่ะ บ่จำเป็นต้องมีสระน้ำให้เขาก็ได้ หรืออยากให้เขาเล่นน้ำกะละมังน้อยก็ได้ ครับ ค่ะ ผม แล้วบัดทีนี้เนาะ ทางฟาร์มเฮานี่สร้างรายได้จากเป็ดอีเหลียง ได้สร้างรายได้ได้จั่งใดครับ สร้างรายได้จากเป็ดอีเหลียงหนึ่งหลักๆ เลยค่ะ ก็คือได้ไข่ ได้กินไข่ก่อนเนาะ พอเฮาได้กินไข่แล้ว เฮาก็จะขายไข่นะคะ ขายไข่แล้วก็ขายลูกเป็ดนำ แล้วก็ขายเป็ดหนุ่มเป็ดสาว คือเฮาเฮ็ดครบวงจรนะคะ แล้วก็ ครับ ทั้งนี้ทั้งนั้นนะคะ แต่ละเดือนเฮาจะมีรายได้จากการเก็บขี้แกลบขี้เป็ดเนาะค่ะ มากรอกถุงขายนะคะ อ๋อ ขายได้เบิดทุกอย่างเลย แม่นค่ะ ขายได้เบิดซุอย่างค่ะ ตอบโจทย์นะครับ สำหรับการเลี้ยงเป็ดอีเหลียงนะครับ แม่นค่ะ เป็ดอีเหลียงนี่ต้นกำเนิดเขาอยู่มาจากประเทศใดครับ มาจากประเทศจีนค่ะ มณฑลอี้เหลียง อ๋อ ค่ะ ณ ตอนนี้ของเฮาเองก็คือจำหน่ายลูกเป็ด แม่นค่ะ จำหน่ายลูกเป็ด จำหน่ายไข่เป็ด จำหน่ายเป็ดเนื้อก็มีค่ะ ครับ จากการเลี้ยงของเฮานี่ เป็ดอีเหลียงเนี่ย เขาจะเบิดการให้ไข่เนี่ย ใช้เวลาอยู่จักปีครับ ระยะให้ไข่อยู่ประมาณ 3 ปี แต่ที่ฟาร์มเฮานี่จะเก็บไข่แค่ปีเดียว เพื่อที่ว่าเฮาขายลูกเป็ด เฮาอยากได้ลูกเป็ดที่แข็งแรง โครงสร้างเขาได้นะคะ เฮาก็เก็บไข่ปีหนึ่ง แล้วก็จำหน่ายเป็ดปลดออกให้กับพ่อค้าแม่ค้า หรือแถวบ้านที่เพิ่นอยากบริโภคเป็ดเนื้อค่ะ แล้วพื้นที่ของเฮาที่เหมาะสำหรับการเลี้ยงเป็ดอีเหลียงนี่ จะต้องเป็นพื้นที่จั่งใดครับ ถ้าเลี้ยงน้อยนะคะ สามารถเลี้ยงในชุมชนได้ แต่ว่าถ้าเลี้ยงหลายแนะนำให้ต้องเป็นที่โล่งแบบอยู่ฟาร์มเฮาเด้อค่ะ ถ้าเลี้ยงหลายนี่อยากให้อยู่โล่งๆ แหน่ เพราะว่าหนึ่งเขาก็จะมีเสียงนะคะ ในช่วงที่เขาอยากกินอาหารเนาะ ครับ แล้วก็สอง เรื่องกลิ่นนะคะ ถ้าเฮาเลี้ยงหลาย ผู้ใดคิดว่าอยากเลี้ยงหลายนะคะ เป็นฟาร์ม เป็นธุรกิจเลย ก็แนะนำว่าให้ออกมาเฮ็ดอยู่นอกท่งนอกไร่นอกนาจั่งซี้นะคะ ครับผม จ้ะ เป็ดอีเหลียงนี่ เฮาสามารถนำมาเลี้ยงแบบอาหารลดต้นทุนได้บ่ครับ เลี้ยงอาหารลดต้นทุนได้ค่ะ ถ้าเป็นในส่วนของเป็ดเนื้อ แต่ว่าถ้าช่วงเขาให้ไข่นี่ แนะนำว่าต้องมีอาหารเป็ดไข่ให้เขานำแหน่นะคะ เพราะว่าถ้าเป็ดไข่ก็คือต้องการสารอาหารหลายกว่าปกติเนาะ เฮาก็ต้องมีอาหารมาให้เขากินนำนะคะ ครับผม อาหารลดต้นทุนนี่ เฮาใช้หยังมาลดต้นทุนได้ครับ อาหารลดต้นทุนบ่ค่ะ ครับ อันนี้แล้วแต่พื้นที่เนาะค่ะ บางพื้นที่เพิ่นปลูกหญ้าก็ใช้หญ้าได้ ต้นกล้วยสับได้ เศษอาหาร รำ ปลายข้าว หมู่นี้ได้เบิดเลยค่ะ แหนแดงนะคะ แหนแดงยิ่งดี แนะนำว่าถ้าเฮาเลี้ยงในครัวเรือนเนาะค่ะ เฮาก็เลี้ยงแหนแดงในกะละมังเนาะ เพราะว่าซุมื้อแหนแดงมันเลี้ยงง่าย ก็สามารถที่จะเอามาเป็นอาหารลดต้นทุนให้น้องได้ โอ้ เลี้ยงง่ายเนาะครับเนาะ กิน ค่ะ ง่ายอยู่ง่ายเนาะ แม่น กินง่ายอยู่ง่ายค่ะ ว่าแต่มีให้เขากินค่ะ สุดท้ายนี้เนาะครับ ช่องทางการติดต่อ ถ้าเกิดว่าเกษตรกรท่านใดสนใจอยากได้ลูกเป็ดอีเหลียงไปเลี้ยงเนาะ มี จ้ะ ช่องทางการติดต่อบ่ครับ ช่องทางการติดต่อนะคะ หนึ่งก็คือเบอร์โทรนะคะ 0850138108 แล้วก็เฟซบุ๊กนะคะ ฟาร์มไก่ต้นหอม ฟาร์มเป็ดอีเหลียงนะคะ ครับ ต้นหอมฟาร์ม ครับผม นะคะ ถ้าเกิดว่าเกษตรกรที่อยากเลี้ยงเป็ดอีเหลียง แต่ว่ายังบ่มีความรู้นี่ สามารถเข้ามารับชมที่สวนเฮาได้บ่ครับ กรณีเข้ามาได้บ่ ได้นะคะ แต่ว่าของเฮาหนึ่งคือเฮาบอกว่าเฮาเฮ็ดงานประจำ นัดล่วงหน้าก่อนนะคะ ถ้าใครที่อยากเข้ามาศึกษาดูงานตรงนี้ บ่ได้หวงวิชา แต่ว่าก็นัดล่วงหน้าแหน่นะคะ โอเคครับผม คลิปนี้ก็ขอบคุณพี่ต้นหอมหลายๆ ครับ ที่มาแนะนำความรู้เกี่ยวกับการเลี้ยงเป็ดอีเหลียงครับผม ค่ะ ขอบคุณค่ะ ครับ สวัสดีครับ